ދިވެހިންގެ އަމީރުލް ޙައްޖުގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު އައްޔަން ކުރެއްވީތީވެ، ރައީސަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބަށް ލިބިފައިވާ މައުލޫމާތަށް ބަލާއިރުގަ އިރާދަކުރެއްވިއްޔާމު ދިވެހި ހުރިހާ ޙައްޖާޖީންގެ ޙާލުވެސް ރަނގަޅު. ހުރިހާ ކަމެއް ވަނީ ވަރަށް ފުރިހަމަޔަށް ޙައްޖު ކޯޕަރޭޝަންއާ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން އިންތިޒާމު ކުރެވިފަ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއީ މި ފަހަކަށް އައިއްސަ އެންމެ ގިނައިން ދިވެހި ޙައްޖުވެރިން ޙައްޖަށް ވަޑައިގަންނަވާ ފަހަރު. 1100އަށް ވުރެ ގިނަ ޙައްޖު ބޭފުޅުން ދިވެހި ރައްޔިތުން އިރާދަކުރެއްވިއްޔާމު މިހާރު ވަނީ މައްކާޔަށް ގޮއްސަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ދޭތެރެ ދޭތެރެއިން ޙައްޖުވެރިންގެ އަޕްޑޭޓްސްތައް ޙާލު ރައްޔިތުންނަށް އޮޅުންފިލުވާ ދެމުން ގެންދާނަން. ހަމަ މިވަގުތުގަ ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ހަމަ އުފާވެރި ޚަބަރެކޭ، ހަމަ ހުރިހާ ޙައްޖުވެރިންގެ ޙާލު ރަނގަޅޭ، އިންތިޒާމްތައް ރަނގަޅުވެފައި ވަނީ، ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހަމަ ތަރުތީބު ކޮށްފަވާ ގޮތަށޭ މިދަނީ. މަ މިއަދު ހިތަށް އެރި އަމިއްލައަށް ބަދަލު ކޮށްލަން. ދެން މަ މީ ކީއްކުރާ މީހެއް؟ ކީއްތަވީ؟ ހަމަ ތިގޮތަށް އަރާ ކޮށްލެވޭނެއްނު. ކަމެއް ވާނީ ބުނެފައެއްނު. ދެން މިސާލަކަށް ހަސަނު ތިތަނުން ވެއްޓި ކަމެއް ވެއްޖެޔާ ކާކު އަހަރުން ބަލާނީ؟ މަށަށް ކަމެއްވިޔާ އެސޮރު ކިޔަވަން ހުރިހާ ހަރަދެއް ކުރާނެ އެލައިދޯ. ދެން އެސޮރު މީހަކަށް ވާދު އެސޮރު މަންމަ ބަލާނީ ހަމަ އެސޮރެއްނު. See, it's a good idea. ގަދަ.